여러분 반갑습니다. 皆さんお会いできて嬉しいです。 이번에도 처음 뵙는 분들도 계시고 ここで初めて出会う方もいらっしゃいます。 또 지난해 뵀던 분들도 まだ 계시고 去年出会った方も、 그리고 종종 자주 뵙는 분들도 계시고 まだたくさん何回出会った方も見えます。 모두들 너무나 환영합니다. とても皆さん歓迎いたし 지금 ます。 여기 일본에 태풍이 지금 불었다고 그래요? 今日本で台風が寄ってくると聞きました。 그래서 지금 태풍 때문에도 못 오신 분이 台風 계신다는데 のことでも来られない方もいる。 여러분 오늘 이 저녁에 皆さん今日の夜に 정말 성령의 태풍이 이 자리에 강하게 불어닥쳐서 聖霊の台風が 우리 強 마음, くここに吹いてきて、 마음속에 있는 모든 찌꺼기들을 다 날려버리고 心にある罪のその汚れが全てが私たちが 모든 죄들을 다 날려버리고 全てを飛んでいかせて 성령의 강한 바람만이 이 자리에 부는 그런 시간이 되기를 聖 간절히 霊 바랍니다. の強い風だけここに残るように望みます。 여러분 예수님께서 재림하시기 전에 皆さんイエス様が再臨なさる前に 환란이 임합니다. 観難が寄ってくると言いました。 여러분 예수님의 재림을 기다리십니까? 皆さんイエス様の再臨を待っておられますか？ 그런데 예수님의 재림 전에 환란이 있습니다. しかしイエス様の再臨の前に観難が寄ってきます。 많은 사람들이 걱정을 하죠. たくさんの人々が心配してい 환란이 ます。 온대. 観難が来るんだって。 그 환란 때 내가 어떻게 해야 되나. その観難の時には 걱정들이 많아요. 本当に心配する方がたくさんいる。 여러분 우리가 혹시 이 사고로 죽거나 병들어 죽거나 죽지 않으나 事故で死んだり、まだ病で死なない限り、 여기는 우리 모두는 환란을 경험하게 됩니다. ここにいる私たちすべては観難、暗闇の時が来ると思います。 예수님께서 재림을 하신다면 イエス様が再臨をなさるとしたら、 그 전에 반드시 환란이 임합니다. その前には完全に必ず暗闇が来ると思いま 성경에는 す。 이 환란에 대해서 말씀하고 있습니다. 聖書にはその観難に対して言いました。 자, 그렇다면 그 환란을 어떻게 준비할 수 있을까? じゃあそしたら観難をどうすれば勝利することができる 내가 の 어떻게 か、 견딜 수가 있을까? どうやって耐えることができますか？ 그때는 사고 팔고 매매를 못 한다는데. その時は買い売り、売買もできないんでしょう。 뭐 지금 이것저것 미리 준비해야 되지 않을까? 今から準備しなきゃいけないじゃないか。 잠시만요. 지금 삑 소리가 네 괜찮아진 것 같습니다. 오케이. 그때는 사고 팔고 매매를 못 하고. その時には買い売りができない。 그렇기 때문에 지금 미리 뭘 준비해 놔야 되지 않을까? その時に対して何か準備しないといけないか。 어디 저기 이 산속에 들어가서 저기 좀 우리의 거처를 마련해야 되지 않을까? 山奥に行ってなんか暮らしの家を探しておかなければいけないとか。 깊은 시골에 들어갈까? なんか深いところの田舎に入らないといけないのか。 어디 산속에 굴을 파서 좀 거기 숨어 있을까? その洞窟の中に行かなきゃいけないのか。 여러분 우리가 어디에 숨어 있든지 다 찾습니다. 皆さん私たちがどこに行ってもみんな見つかることができます。 요즘 레이더가 어때요? 最近のレーダーはどうですか？ 산속에 있는 쥐 한 마리도 다 찾아내는 게 요즘 레이더입니다. 山奥にあるネズミさえもすぐ見つかるんですよ、 근데 어디 숨겠습니까? どこに隠れることがで 여러분 우리 きるんで 숨을 し 데 ょう。 없습니다. 隠れる場所はない。 환란 피해서 나 어딘가에 숨어야지 그런 거 없습니다. 観難を逃げてどこかに隠れようかと思ってもそれはできません。 그럼 어떻게 해야 됩니까? じゃあどうすればいいでしょうか？ 지금부터 쌀과 식량들을 다 미리미리 준비해 놓을까? 今から米とか食料を準備しなければいけないか。 뭐 잠깐은 도움을 받을 수 있겠죠? 少しは助けを受けるかもしれません。 여러분 근데 한번 생각해 보세요. でも皆さん考えてみてください。 그때는 その時は 전 지구적인 황폐가 있거든요. 全地球で食料荒廃が来ます。 그러면 じゃあそしたら 누구 저기 시마이 이 집에 이 쌀이 있대. ある姉妹の家になんか米があるんだって。 그러면 그 사람들이 그거 모를까요? さあそしたらよその人たちが知らないと思いま 다 す。 뺏으러 옵니다. 全部奪い取るに行きますね。 폭도들이 와가지고 그냥 쌀만 뺏어가요? 暴徒たちが来て取るとします。 이 살려두면 다행이겠죠. 米だけ持っていくんでしょうか？ 그러니까 내가 지금 出して 어디 くれるだけでも幸いだと思い 비밀 ます。 창고를 만들어가지고 쌀도 저장해놓고 뭐도 저장해놓고 그렇게 저장해놔야지. またダヤを作ってもう米とか食料を全部持っておかなきゃいけないとか考えるんですか？ 뭐 얼마나 준비해 놓으시겠습니까? じゃあそしたらどれぐらい準備することができる 뭐 んでしょう 여기 か？ 꽉 채운 만큼 준비하시겠습니까? ここを全部満たすぐらいの
量でしょうか。 식량 안 떨어질 만큼 내가 뭐 한 몇 년치는 준비해 놓겠다. その消防量がなくなる限りにたくさん集めようと思ってるんでしょうか。 그럴 수가 없죠. それはできない。 그리고 아까 말씀드렸듯이 그렇게 준비해 놓으면 さっき言ったようにそんなに準備しておいても 폭도들이 그거 다 뺏으러 옵니다. 暴徒たちが来て全部奪い取りに来ます。 아 그럼 어떡하란 말입니까? じゃあそうしたらどうすればいいで 환란이 しょうか。 온다는데 観覧が来 그럼 る 내가 の 어떻게 해야 됩니까? どうすればいいでしょうか。 환란을 통과할 수 있는, 승리할 수 있는, 극복할 수 있는 준비를 해야죠. その観覧に勝利する秘訣、それを準備しなきゃダメですよね。 그런데 무엇을 어떻게 준비할 것입니까? じゃあ何をどうすればいいでしょうか。 여러분 지금 미국의 대통령이 누구죠? 皆さん今アメリカの大統領は誰ですか。 아주 괴짜 대통령 있죠? ちょっと変わった人いますね。 그 지금 트럼프입니다. トランプさん。 여러분 지난해 트럼프가 미 대통령으로 이제 당선이 됐어요. 去年トランプさんがアメリカの大統領に当選しました。 이제 한참 그 선거를 한 달 정도 앞두고 その選挙をする時ですね。その選挙1ヶ月前に 그때 무슨 일이 その 있었냐면 時何のことがあったんですか。 이 트럼프가 11년 전에 행한 일 때문에 굉장히 이제 곤혹을 そ 치렀습니다. のトランプ大統領が11年前に起きた事件によってたくさんのちょっと事件が起こ 여러분 り 혹시 ました。 기억하십니까? 皆さんもし覚えていらっしゃるんですか。 그때 11년 전에 11年前に 트럼프가 사석에서 응답해서를 얘기했어요. プライベートな場所で自分がわいせつな発言をしたんですね。 뭐 누구는 뭐 문제 뭐 어떻대 뭐 그런 얘기 좀 했어요. ある人に対象にしてなんかわいせつな発言をしてしまいました。 그때 차 안에서 한 이야기인데 そのプライベートな場で言った話が 그것도 11년 전에 それも11年前に 그런데 그게 대통령 선거 한 달을 앞두고 공개된 で 겁니다. それが大統領になる1ヶ月前に登場されました。 여러분 트럼프가 그 자기가 11년 전에 했던 이야기를 기억이나 할지 そ 모르겠어요. のトランプさんが11年前自分が思い出せるんでしょうか。 그것 때문에 굉장한 이제 이 피해를 받습니다. それが登場されてたくさんの被害があったんです。 이 이제 그 선거 전에 이렇게 홍보물도 이렇게 발송하고 그래야 選挙 되는데 の前にはたくさんの宣伝が必要なのに 그거 다 중단이 됐어요. 全てを止めて 여러분 어떻게 알았겠습니까? 皆さん誰がどのようにそういうことが分かるんでしょうか。 11년 전에 11年前のことです。 그땐 뭐 자기가 대통령이 될 거라고 뭐 알았겠습니까? その時自分が大統領になろうとも思ってなかったんですよ 그냥 ね。 편한 사람들이랑 같이 ただ 있으니까 楽な場所で楽な人たちといただけ 그냥 편하게 좀 몇 마디 한 건데 楽に自分が発言したことです。 그게 11년이 지나서 이렇게 엄청난 일이 될 줄 누가 これが 알았겠어요? 11年になってこんなにとてつなことになるとは思ってなかったんですね。 여러분 사람이 살면서 皆さん人が生きていきながら 실수를 안 할 수가 없습니다. たくさんの間違いは起こすと思います。 죄를 짓지 않을 수가 없어요. 罪を犯さない人は生きていけれます。 여러분 지금 제가 죄 짓는 것이 당연합니다. 그런 얘기를 하는 게 아닙니다. 皆さん今の話では罪を犯すことは当然なことですの話ではありません。 혹시 여러분 중에 나는 죄가 없습니다. 그렇게 말할 수 있는 분이 もし 있으십니까? 皆さんの中で私は罪は全くないです言える方いますか。 혹시 죄가 뭔가요? もし罪がないでしょ 전 う 죄를 한 か。 번도 안 지어봤는데요. 私は罪一回も起こしたことないんですけ 여러분 ど 혹시 여러분 중에 그렇게 이야기하실 분들 계십니까? そんなに話できる方いらっしゃいますか。 아하, 우리 중에 私たちの中で 나는 전혀 죄가 없습니다라고 말할 사람이 한 사람도 없습니다. 私は絶対罪のないですという人がい 성경에 ないと思い 성경에 ます。 보면 聖書を見れば 나는 죄를 짓지 않았다라고 말하는 사람은 하나님을 거짓말하는 자로 이렇게 만든다고 그렇게 얘기하고 있습니다. 私は罪を犯したことがないというならそれは神を偽り者とするのであると言いました。 여러분 우리는 사람이기 때문에 실수도 합니다. 私たちは人だからミスもします。 죄도 짓습니다. 罪も犯します。 여러분 우리가 지금 이렇게 이 땅을 밟고 있죠? 今私たちがこの地面を踏んで歩くんですね。 땅을 우리가 지금 하늘에 사는 사람들이 아니에요. 私が今天で暮らしている人ではありません。 그러면 땅을 밟고 사는 사람들이 この地面を踏んでいる人が 어떻게 발에 흙을 묻히지 않고 살 수 있겠습니까? どうしてその土が靴につかないと言えるんでしょうか。 우리가 이 육체를 가지고 사는 こ 사람들이 の肉体を持っている私たちが 어떻게 육체의 문제에 걸리지 않을 수가 있겠습니까? どうやって肉体の問題にかからないと言えるんでしょうか。 그러나 しかし 하나님께서 우리에게 회개할 기회를 주십니다. 神様が私たちには悔い改める機会を与えます。 우리가 회개하기까지 오래 참으십니다.
私たちが悔い改めるまで長く待っておられます。 여러분 하늘이라는 곳은 皆さん、天というところは 죄를 전혀 짓지 않은 사람들이 가는 곳이 아닙니다. 罪を全く犯してない人が行くところではありません。 그렇다면 여러분 중에 하늘에 가실 분이 한 분도 없습니다. さあ、そしたら皆さん、天に行ける人、誰一人もいないと思いま 아, す。 저는 갈 수 있을까요? 私は行けると思います 아, が、 저도 못 私も行 갑니다. けません。 하늘은 어떤 사람들이 가는가? 天はどんな人が行けるんでしょうか。 그 죄를 회개하고 버린 사람들이 その 가는 거예요. 罪を悔い改めて捨てる人が行ける場所。 그래서 하나님께서는 용서하지 못할 죄가 없으세요. そして神様は私たちを許してくれない人は誰一人もいませ 자, ん。 여러분 이 트럼프가 皆さん、そのトランプさんが 11년 전에 11年前に 그 11년 동안 그에게 주어진 시간은 회개할 수 있는 기회의 시간이었습니다. 11年間の間には悔い改めることができる時間でしょう。 그 시간 안에 회개했다면 하나님은 그 죄를 간과하십니다. その時間の間にそれを悔い改めたら、神様はその罪を感化してくださると言います。 여러분 간과라는 말이 뭐죠? 皆さん、感化という 일본에도 간과라는 말이 있습니까? 日本でも感化という漢字がありますね。 그럼 그게 뭐예요? それは何の意味ですか。 말을 타고 달려가다가 馬を乗って 그러니까 말을 타고 달려가면서 사실 먼 그거는- 산을 바라보면 走る途中に遠い山を見るんですね。 그 산에 저 나무는 소나무, 저거는 잣나무 뭐 구분할 수 있습니까? それ馬を乗って走りながら、あれは松の木、あれはススキだか話が木の名前を覚えるんでしょうか。 그리고 저 소나무 밑에 저기 무슨 꽃이 피었구나 그게 다 보여요? あれは松の木で何の花が咲いたとか全部見えるんでしょうか。 자, 우리가 자동차를 타고 가면서 저 멀리 있는 산에 있는 것들을 그렇게 다 정확하게 알 수 있습니까? 車を運転しながら遠い山のところにある一つ一つが名前わかるんでしょうか。 그렇게 알 수가 それ 없죠. はできないんです。 근데 하나님께서 それって神様 우리가 は 회개를 하면 私たちが悔い改めるなら 그렇게 간과해 주신다는 そ 거예요. のように見落とす感化してください。 우리가 지은 죄들, 私たちが犯した 우리의 罪、 과거에 지은 죄들 過去に犯した罪、 그런 것들을 그냥 다 간과해 주시는 その 분이다. 全ての罪を感化してくださるとい 그 う 조건이 있죠? それで条件があります。 뭐 하면? 何をすれば 회개를 하면. 悔い改 자, める 여기 말씀 하나 보겠습니다. か。この聖書を読んでみましょう。その時、主の言葉が私に臨んだ。もし私の言った国がその悪行を離れるならば、私はこれに災いを下そうとしたことを思い返す。 자, 여기 보니까 ここの話では、 우리에게 지금 돌이키라라고 말씀하고 계세요. 私たちには思い返すと言いました。 너희가 돌이키면 その私たちが悔い改めれば、 너에게 그 재앙을 내리지 않겠다. その悪行を離れているなら、私たちに災いを下そ 자, うと 그래서 思わ 우리가 ない。 회개하면 そしてそれは悔い改めるなら、 하나님께서 우리 용서해 주시는데. 神様が私たちを許してくだ 자, さい。 여기 지금 우리가 그 기회를 놓치고 계속 악에 머무르면 어떻게 되는가? 私たちがその機会を逃してずっと悪のままでいるならば、 읽으세요. 私はその女に悔い改める折を与えたが、悔い改めてその不貧をやめようとはしない。 끝까지. 23절까지. 다 읽었어요? 見よ、私はこの女を病の床に投げ入れる。この女を会員する者も悔い改めて彼女の技から離れなければ大きな観覧の中に投げ入れる。まだこの女の子供たちをも撃ち殺そう。こうしてすべての教会は私が人の心の奥底までも探り知るものであることを悟るであろう。 자, 알겠습니까? 자, 회개할 기회를 주었다 그랬어요. 悔い改める機会を与えた意味です。 회개할 기회를 주었는데 너희가 회개치 않는다 그러셨어요. 悔い改める折を与えたが、悔い改めてその不育をやめようとはしないと言いました。 그래서 회개치 않으면 어떻게 そ 돼요? したら悔い改めなければ、 회개치 않으면 큰 환란에 들어간다 했습니다. たくさんの観難が起きることを言いました。じゃあ大きな観難の中に投げ入れると言いました。 그럼 회개하면 じゃあそしたら、悔い改めるなら、 그 사람에게는 환란이 아닐 겁니다. その人には観難が観難とは言えません。 여러분 다시 정리하겠습니다. もう一度皆さん形で。 여러분 우리가 이 마지막 이제 예수님께서 재림하시기 전에 환란이 온다.
イエス様が再臨なさる前に患難が寄ってくる。 짐승의 피에 환란이 온다. 獣の刻印の患難が寄ってくる。 염려가 돼. 本当に心配に 아 な 그럼 る。 내가 어떻게 해야 되지? じゃあどうすればいいの？ 아 저기 어디 산속에 들어가야 되나? 山の奥に 아 入れ 식량을 ば 준비해야 되나? 아 뭐 어떻게 해야 되나? 食料を準備しなきゃいけないとか、どうすればいいか。 그런데 それなのに 회개치 않은 자들에게 환란이 오는 것입니다. 患難は悔い改めない人たちにこの患難が来ると言い 그러면 ました。 회개를 하면요 さあそしたら悔い改めたら 그 사람에게는 その人のには 환란이 아닙니다. 患難が患難とは言えないくらいになり 여러분 ます。 이게 무슨 얘기인지 これは 아시겠습니까? 何の話か皆さん分かりますか？ 예수님 재림 전에 온 그 환란은 イエス様の再臨の前に来る患難というものは 회개한 자들, 悔い改める人、 하나님의 백성들, 神様の民、 의인들에게는 義人たちには 그것이 환란이 아니에요. それが患難とは言えないんです。 그 시간에는 정말 하나님과 내가 완전히 하나가 되는 그런 시간입니다. その患難が寄ってくる時には神様と私には一つになる時期です。 그 환란의 시간을 통해서 その患難を通して 나의 모든 부족한 점들이 다 사라지고 私のすべての乏しさが消え去って 내가 완전히 하나님의 사람으로 완전히 만들어지는 시간이 바로 환란이에요. 完全に神様の人として作られる時期が患難の時期です。 그런데 회개치 않은 자들에게는 じゃあそしたら悔い改めることをしてない人は 그게 환란인 겁니다. その人には患難です。 자, 여러분. 자, 트럼프가 11년 전 일이 벌어졌죠? トランプが11年の前が起きたんですよね。 여러분 어떻습니까? 皆さんどうですか？ 만약에 여러분들 중에 11년 전까지 거슬러 올라가서 皆さんもしかして11年前に遡って 자, 우리 심화에 우리 또 교다 우리 여러 계시는데요. 姉妹兄弟皆さんここにいらっしゃるんですけど 11년 지금으로부터 11년 전까지 여러분들이 했던 말들 今から11年前に皆さんが起きた行動 또 아무도 안 본다고 생각하면서 몰래 했던 죄들 誰も見てなかったその時起こした罪 그런데 누군가 다 녹음을 해놨어. 誰かがそれをもしかして録音したと思ってください。 자, 여러분들 중에 나는 私は 11년 걸 다 들춰내도 나는 떳떳해. 11年前のことを言っても私はもう堂々とすることができる。 혹시 그런 분들 혹시 계십니까? もしそういう人ここでいらっしゃいますか？ 저는 떳떳합니다. 私は完全に 나는 완전한 생애를 私は 살았습니다. 完全な生涯を生きて 혹시 きた。 그렇게 말씀하실 수 있는 분 계세요? そんなに言える方いらっしゃいますか？ 계시다면 もしいらっしゃるならば 제가 이 자리를 내려오겠습니다. 저랑 자리를 바꾸시면 場所から 되겠습니다. 離れて皆さんちょっと席替えしましょう。 여러분, 제가 한번 지금부터 11년 전까지 한번 더 되돌아본다. 今から11年前のことを振り向いて考えてみる。 야, 그거 참 끔찍한 일이겠죠? もう本当に嫌な思い出ばっかりですね。 어느 날 어떤 기자가 ある時우리 형제님이 지난 11년 전에 한 이야기를 NHK 방송에 틀었어요. もしここの兄弟が11年前に起こしたことを NHK 放送でちょっと流れたと思ってください。 상상하고 싶지도 않죠? 流されたものをちょっと見たことも、ビデオ想像もしたことないんですね。 자, 우리가 그런 사람들입니다. 여러분. 私はそういう人だ。 하나님은 神様は 우리가 혼자 있을 때 행한 모든 일들, 私たちが一人に行った時に行ったすべてのことさえ 또한 우리의 생각, 私たちの考えも 우리의 사상, 私たちの思想 우리의 감정까지 私たちの感情 다 심판하시는 거예요. 全部審判する。 그런데 우리는 11년이 훨씬 지났는데도 왜 우리가 여태까지 이렇게 멀쩡하게 잘 살아있을까요? しかし11年過ぎてもっと過ぎたのになぜ私たちが何も起きてないままでこのままで 왜 いるんでしょう 하나님께서 か。 아직까지 참아주고 계실까요? なぜ神様が待ってておられるんでしょうか。 증거 불충분이어가지고 지금 수사 중이십니까? その証拠不十分で私たちが大丈夫だと思いますか？ 하나님은 우리에게 회개할 기회를 주고 계십니다. 神様が私たちに悔い改める機会を与えたからです。 그래서 지금은 은혜의 시간이다 그 말입니다. だから今は恵みの恩恵の時間です。 회개의 이 기회 동안에 悔い改めることができるこの機会に 우리가 이 회개하고 죄를 끊으면 悔い改めて罪を切ったら 그 죄 때문에 우리가 책망당하지 않습니다. その罪のことで私たちは神様から
마치 없는 것처럼 救われます。今まで罪を犯してないようにしてください。 먼 산에 풀을 보듯이 遠い山のその森を見たように 우리의 죄를 간과해 주시는 거예요. 私たちの罪を感化してください。 그래서 우리의 인생은 패자부활전입니다. そして私たちの人生は敗者復活戦です。 과거에 실패했습니까? 過去に失敗したんですね。 넘어졌습니까? 倒れたんですか？ 괜찮아요. 大丈夫です。 회개하고 다시 일어서면 됩니다. 声を改めて立ち上がってください。 그리스도인들은 キリストさんは 그렇게 부활하는 사람들입니다. そういう復活する人です。 예수께서 죽었다가 다시 부활하시는 것처럼 イエス様が死んで復活なさったように 우리 역시 우리 옛사람이 죽고 私たちも昔の人が死んで 새로운 사람으로 다시 태어나는 부활. その新しい人によって新しく生まれ変わる人 그런 부활을 하는 사람들. そういう復活する人です。 그게 그리스도인입니다. それが私たちのキリストの人です。 여러분 예수님께서 2000여 년 전에 이 땅에 오셨습니다. 皆さん、イエス様が2000前にこの世にいらっしゃいました。 처음 이 땅에 오셨어요. 初めてこの世にいらっしゃい 그걸 ました。 초림이라고 それ 부릅니다. は勝利と言います。 그리고 이제 다시 오시겠다고 약속하시고 승천하셨습니다. また再び来る約束をしてまだ天に昇りました。 다시 오시는 사건을 재림이라고 ま 합니다. た再び来れる時のことを再臨と言います。 자, 그렇다면 이 초림과 재림의 이 큰 차이가 있습니다. じゃあそしたらその勝利と再臨の差は何でしょうか？ 그 차이가 뭘까? その差は何でしょうか？ 여러분 예수님께서 이 땅에 오셨을 때 皆さん、イエス様がこの地にいらっしゃる時 뭐라고 말씀하셨습니까? 何と言ったんですか？ 내가 의인을 부르러 온 것이 아니라 その義人を呼ぶために来たのではなく 죄인을 불러 회개시키러 왔노라. 그런 罪 말씀. 人を呼んで悔い改めさせるために来たと言いました。 초림 때는 초림 죄인들을 때는 위해서 오셨습니다. 罪人のためにいらっしゃいました。 죄인들을 회개시키고 罪人を悔い改めさせて 하늘 백성으로 합당한 사람을 만들기 위해서 오셨습니다. 天の民としてふさわしい人にさせるためにいらっしゃいました。 그래서 예수님께서 초림하심으로 죄인들이 구원받을 기회가 열린 そ 것입니다. してイエス様の勝利にして人々が救われることができまし 자, た。 그런데 재림 때는요. じゃあそしたら再臨の時は 의인을 위해서 오십니다. 義人のためにいらっしゃいま 그러니까 す。 대상이 달라요. 対象が違います。 초림 때는 죄인을 불러 회개시키기 위해서 오셨기 때문에 勝利の時には罪人を呼ぶためにいらっしゃいました。 죄인들에게 회개의 기회가 そ 있었습니다. の罪人には悔い改める機会がありました。 그런데 예수님 재림 で 때는요. イエス様の再臨の時は 누굴 부르러 왔다고요? 誰を呼びに来たんですか？ 예수님이 재림하실 때는 누굴 부르러 イ 옵니까? エス様の再臨の時は誰を招くためにいらっしゃるんです 의인들을 か？ 데려가시기 위해서 오십니다. 義人の呼ぶために 하나님의 말씀대로 사는 사람, 神様の御言葉通りに生きる人、 영원토록 하늘에 합당한 사람이 될 사람들. 永遠に天に住むようにふさわしい人を迎えに行 그런데 く。 예수님 잠깐만요. でもイエス様は少々待ちください。 예수님이 재림하셨는데. イエス様が再臨したの。 스탑! 예수님. ストップ。 저 아직 회개 안 했거든요. まだ私悔い改めてないんです。 지금 너무 빨리 오셨어요. 今まだ早いです。 그럴 수 있습니까? 없습니까? できますか皆さん？ 저 잠깐 회개하고 자, 3일만 있다가 오십시오. ちょっと私ちょっと悔い改めてくるから3日後にいらっしゃってください。 그럴 수가 없습니다, そ 여러분. れはできま 예수님께서 처음에 이 땅에 초림하실 때는 죄인들에게 기회가 있었어요. せん。イエス様の勝利は本当に罪人が悔い改める機会があるからよくなんです。 그런데 예수님께서 재림하실 때 しかしイエス様が再臨なさるときは 죄인들에게 기회가 없어요. 罪人には機会がない。 그때는 선생님, 심판만 있는 거예요. 審判だけあります。 여러분 예수님께서 이 땅에 오셔서 なぜイエス様がこの世にいらっしゃるときは 준비된 백성들은 데려가시고 備えられた民たちは迎えに来て 아직도 죄를 그대로 가지고 있는 사람들은 심판하시는 そ 거예요. の時罪をまだ持っている人たちはその時には裁きがあります。 그래서 심판으로 오시는 그 예수님을 볼 때 そして審判者として来られるイエス様を見るときは 회개하지 않은 죄인들이 뭐라고 불러요? 悔い改めてないその罪人は何と言うんですか？ 이렇게 외치게 こ 됩니다. んなに叫ぶんですね。山と岩とに向かって言った。さあ我々を覆って御座にいます方の御顔とこいつの怒りとから囲まってくれ。 자, 지금 이게 누가 외치는 これ 얘기들이에요? は誰が叫んだことですか？ 이 내용이 뭐예요? この内容は何でしょうか？ 산과 바위야! 山よ岩よ、 내 위에 그냥 떨어져 버려라. 私の上に 돌로 쳐서 그냥 나를 そ 죽여달라. の岩で私をちょっと囲まってくれ。 지금 이거 누가 私を 외치는 殺して 거예요? くれの意味です。 회개하지 않은 죄인들이 これは罪を犯して悔い改めてない人たちの叫びです。 차라리 내 눈 뜨고 주님을 못 보겠거든. 私は目を開けて主を見られないから。 너무 두렵거든. 本当に恐れるから 내가 주님을 볼 수가 主 없거든. を見ることが 내가 できない 죄인이기 から。 때문에. なぜなら私 너무 は罪人だから 두려울 거예요. 本当に恐れる
그래서 산과 바위가 그냥 내 위에 떨어져 だか 버려라. ら山よ岩よ私の上に 나를 落ちて 죽여달라. 私を殺してく 지금 れ。 그렇게 소리치고 있는 겁니다. そういう叫びです。 여러분 한번 생각해 보세요. 皆さん考えてみてください。 우리가 아직 죄를 다 회개하지 않았는데 また私たちが罪を一つも悔やめてなかったら、 지금 예수님께서 재림하신다. 今イエス様が再臨なさるならば、 지금 우리가 예수님의 심판대 앞에 선다면 今イエス様の御前に私たちが審判台の上に私が立つならば、 지금 우리의 심정이 어떨까요? 今私たちの心象はどうでしょうか。 지금 예수님께서 재림하신다면 今イエス様が再臨なさるなら 내가 ば、 죄를 다 회개하지 않았는데 재림하신다면 私が罪を悔やめてないのにイエス様が今いらっしゃるならば、 똑같은 부르짖음을 하지 同 않겠습니까? じくこの叫びをすると思います。 두려움에 떨면서 恐れながら。 여러분 한번 진지하게 생각해 보신 적 皆 있으십니까? さん本当に真剣に考えたことありますか？ 하나님의 심판대 앞에 神 섰는데 様の審判台に立てるなら、立ってるのに 죄가 있어. 罪がどこであります？ 그러면 얼마나 두려울까요? その時だったらどれほど私たちが恐れているんでしょうか。 여러분 이 법정에 서 있는 죄인의 모습을 생각해 보세요. 皆さん法律の法廷に立っている罪人を考えてみてください。 죄를 짓지 않은 사람에게 그 법정은 罪を犯してない人の法廷は 무죄를 선고받는 그 날이에요. 無罪を宣告される日です。 그런데 살인하고 しかし殺人して 강도하고 強盗して 자 이제 너무나 많은 증거 속에서 이제 법정에 왔어요. たくさんの証拠があってそれは法廷の前に立ちました。 이제 이 죄인에게 사형 선고가 내릴지도 その 몰라요. 罪を犯した人に死刑を下るかもしれ 그 ないです。 법정에 서 있는 그 사람의 심정이 어떨까요? その法廷の前に立っている人の気持ちはどうでしょう。 벌벌 떨지 않겠어요? 震えるじゃないですか。 여러분 지금 우리가 皆さん今私たちが 하나님의 심판대가 지금 여기 이 자리에 펼쳐져 있다. 神様の審判台がこの目の前にあるとして 우리의 심정이 어떤가? その時私たちの気持ちがどうでしょうか。 여러분 제가 한 번은 이제 이 꿈을 좀 꾼 적이 있는데 皆さん私がちょっと夢を見たんですけども 뭐 꿈꾸는 건 자유니까 夢は自由でしょ。 그냥 이제 제가 이 마지막 이런 이 사건들과 이제 그런 것들을 좀 생각하다가 잠이 들었어요. 私がこの最後の観覧とかいろいろ準備する過程でちょっと寝てしまって夢の中に入りま 아 し 근데 이제 제가 막 열심히 이제 복음을 전하는 겁니다. た。夢の中で一生懸命福音を伝えます。 아 마지막 심판이 가까웠다고. 最後の裁きが近寄ってきたとも私が 아 叫ぶ。 환란의 때였어요. その観覧の時でした。 아 그런데 이제 복음을 전하다가 잡혔습니다. それで福音を伝える時に私が捕まれてました。 초대교회 때 이 베드로가 감옥에 갔던 것처럼 それで初代教会の時にペテロが刑務所に行ったように 아 저도 이제 감옥에 잡혀 私も 들어갔습니다. 牢に閉じ込まれました。 그런데 마치 베드로의 그 옥문이 열리고 베드로가 탈출했던 것처럼 それでもまさにペテロのようにその牢のドアが開けて出ていったように 아 저도 감옥문이 딱 열리고 私も牢の門が開けられて 그 이제 그 감옥의 그 이렇게 광장을 지나가는데 その牢のこう廊下があるでしょ。 보초병들이 아무도 저를 못 보는 것 같아요. そこの看守たちが私が見えないように 야 정말 성경의 그 장면처럼 わ聖書の通りその場面と同 그 じ 이제 딱 감옥문을 나오는 겁니다. それ牢のドアがもう開けられて私が出てきました。 베드로는 그렇게 해서 어떻게 했죠? それでペテロは聖書の通りではどうだったんですか。その後 감옥에서 나와서 어떻게 했죠? その刑務所から出てきて何をしたんですか。 다시 복음을 전했습니다. まだ福音を伝えたんです 다시 ね。 장터로 가서 복음을 전했습니다. まだ出て行って人の広場に行って福音を伝えたんです。 근데 저는 딱 감옥문을 나갔어요. でも私もペテロのように牢から出てきました。 그때 정말 뛰기 시작합니다. その時もう走り出しました。 도망가기 시작해요. 逃亡者になりました。 막 이제 막 숲을 이제 안 잡히는 곳으로 가려고 もう捕まれないようにもう森の中を 숲을 燃えて 헤치고 막 절벽을 も 올라가고 う鉄壁のところまで私が上がりました。 그래가지고 이제 막 한참 절벽을 이렇게 막 올라갔습니다. でも本当にもう鉄壁の上まで私がちょっと上がって登りました。 그래가지고 이 절벽을 이렇게 딱 올라오니까 それでこの鉄壁があるところでこう行ってこう頭を上げたら 딱 이 절벽 위에서 この鉄壁の上で 군인들이 제가 올라오기를 기다리고 있어요. 私たちを捕まるために軍人たちが待っていました。 딱 올라가니까 そして私がこう上がったら 다시 잡혔네요. まだ捕まれてました。 뭔가 이제 이야기가 꼬이기 なんか 시작합니다. 話がこじれてしまいました。 이제는 제가 탈옥수까지 됐어요. まだ立ち獄種までなってしまいました。 그래서 감옥에 다시 잡혀갔습니다. そしてまだ牢に閉じ込まれました。 죄수번호 몇 번? その
番号を言いながら囚人番号何番 616번. 16番 이제 그래서 딱 저를 불러요. それで私を呼びました。 양 옆에 이제 이 그 간수들이 その看守たちが 저렇게 팔 이렇게 딱 양쪽에서 이렇게 딱 끼고 両手をこうして 이제 저를 끌고 갑니다. 私をもう引っ張っていきます。 저는 안 끌려가려고 막 발버둥을 私は 치면서 行きたくても引きずりながらも 저를 이제 질질 끌고 갑니다. それでも私がもう引っ張っていこうとも必死に連れていくんですね。 이 푸르스름한 불빛이 있는 긴 복도. こう青白なこう長いこの廊下を見えました。 그 좁고 푸르스름한 긴 복도를 이제 저를 끌고 가는데 その狭い廊下を私をちょっと連れていくんです 제가 ね。 막 안 가려고 뒤를 자꾸 돌아보면서 이제 질질 끌려갑니다. 私がもう行きたくないから後ろを振り向いて見ながらも 그 복도를 끌려가는데 많은 생각들이 이제 その廊下を行く時にたくさんのもう考えがその時出てきました。 야 중세 시대 때 이 中世の時代の時 로마 캐톨릭이 얼마나 이 그리스도인들을 핍박했는가. ローマキトリックがどれほどこんなに迫害したかと 얼마나 많은 고문들을 했는가. どれほど拷問をしたか 뭐 바늘로 もう 찌르고 針で刺したり 막 뭐 불로 지지고 もう火で焼いたり 뭐 하여튼 그런 온갖 이제 고문 장면들이 막 その 생각납니다. 拷問されたその場面が私のところにも考えて浮かんでくるんです、ね、 그렇게 제가 끌려가면서 そして私が引きずりながら 그래서 이제 그 공포를 안고 안 돼 하면서 이제 잠을 その 깼습니다. 恐怖感を持ててダメ行かないって言いながら目覚めました 그런데 우리는 환란이라는 걸 사실 너무 쉽게 얘기해요. でも皆さん私たちは観難というものをあんまりにも簡単に 환란이 言いま 오면 す。 나 観難が来たら 순교하면 되죠. もう殉教すればいい。 아니면 하나 믿음으로 승리하니까. 信仰によって勝利すればいい。 여러분 그런데 환란은 실제거든요. でも皆さん観難は実際なもの。 그냥 차라리 당두대에 딱 이렇게 목이 착 잘리면 좋을 텐데 いっそ担当台に上がって首がただ跳ねられて死ねばそれは簡単ですけ 그렇게 ども 쉽게 죽여주면 차라리 좋을 そんな 텐데 に簡単に殺してくれればもうそれは幸いなんです 죽는 것보다 고문이 더 死ぬ 무섭거든요. よりも辛いのが傲慢ですね 그럼 우리가 이제 이 고문을 이기려면 そして私たちがその拷問を耐えて勝つならば 어떻게 해야 될까요? どうすればいいでしょうか 고문에 견딜 수 있도록 하기 そ 위해서 の拷問を耐えるためには 날마다 바늘로 손가락을 찔러보는 연습을 해볼까요? 毎日針で指をこう刺して練習してみましょう 내가 か 이 고문을 참아볼 수 있도록 계속 이제 연습을 하는 ど 걸까요? れほど我慢できるかちょっと刺してみましょうか 아니면 이틀에 한 끼씩만 먹는 거예요. それじゃなければ2日間1回だけ食事をやってみましょうか 배고픔을 좀 훈련을 좀 ちょ 해볼까요? っと耐えて飢えることがどれほど耐えるかしてみましょうか 여러분 제가 이 고문실에 끌려가면서 그렇게 두려웠다는 이유는 私がその肛門の部屋に引きずりながら本当に恐れたことが一つありました 고문이 무서워서가 아니었어요. その拷問されることが怖いからじゃないです 그때 제가 그 푸르스름한 복도를 끌려갈 때 その青白な廊下を引きずりながらその行きたくない時 제가 공포에 질렸던 이유는 그게 そ 아니었어요. の恐怖感が寄ってきたのは他のものではないんですね 끌려가는데 その時引っ張られる時 회개하지 않은 저의 죄가 떠오른 것입니다. 悔い改めてなかった私の罪が思い出しました 하나님과 나 사이에 가로막고 있는 죄 때문에 神様と私の間に妨げている何かの罪があるから 제가 견딜 수 없는 공포를 そ 느낍니다. れが耐えられない恐怖が寄ってきます 그 죄의 무게가 저를 짓눌러버리는 そ 거예요. の罪の重さによって私が本当に辛いでした 고문이 두려워서가 아니라 その肛門が恐れるからじゃないです 아직 내가 회개하지 않은 죄가 있는 겁니다. まだ私が悔い改めてない罪があったからです 여러분 이것을 이해하실 수 있겠습니까? 皆さんこれ理解できるんでしょうか 회개한 사람은 悔い改めている人は 어떤 핍박과 どんな迫害が来て 어떤 も 환란과 どんな患難が来ても 어떤 고문이든지 どんな拷問がされても 하나님께서 주시는 그 인정이 있기 때문에 神様が与える神様の憐れみがある 주님이 주시는 그 안식이 있기 때문에 主が与える安定と安息があるから 두렵지가 않은 겁니다. 恐れることはありません 넉넉히 이길 수가 있는 겁니다. 本当に悠々に勝つことができます 그런데 죄가 나와 하나님 사이를 가로막고 있을 で 때 も罪が神様と間にあるならば
그러면 내가 하나님으로부터 어떠한 보호도 받지 못할 뿐만 아니라 その時は神様からどんな助けも受けられません。 진노의 큰 날이 이르렀으니 누가 그날의 능히 소리요. その時私たちは立ち上がる時期はないと思います。 죄인은 아무도 설 수가 없는 겁니다. 罪人は誰一人も立ち上がることができません。 만약 제가 그때 주님께 온전히 회개한 그런 심령의 상태였다면 その時私が夢の中で一つの罪を全部食われた人ならば 상황은 달랐을 겁니다. その状況は夢でも違ったと思います。 여러분 그 공포, 皆さんその恐怖、 그 두려움 その恐れ、 그것을 느끼지 않으려면 それを皆さんを本当に味わいたくなければ 지금 나와 하나님 사이에 今神様と私の間に 막힌 담이 없어야 합니다. 本当に妨げるものがあってはいけません。 하나님과 나 사이에 죄의 벽이 없어야 됩니다. 神様と私の間に罪の塀があってはいけないことです。 여러분 나와 하나님 사이에 어떤 죄가 가로막고 있습니까? 皆さん神様と私の間にどんな罪が皆さんのとこで邪魔しているんでしょうか。 우리가 양심의 소리가 있어요. 皆さん良心のことはあるんですね。 이거 아닌데. あ、これはこんなにしていけないのに。 그런 소리가 있는데도 그냥 무시합니다. そんな声が聞こえてくるのにそれはちょっと無視しているんじゃないです 또는 か。 이 정도는 괜찮겠지. まだこれぐらいはいいだろう。 아니 이 정도 죄 안 짓는 사람이 어딨어. これぐらい罪を犯してない人はいないだろうと思って。 나중에 한꺼번에 회개하지 뭐. まだ後でもう一回で全部総合的に悔い改めようとか。 여러분 그러면 여러분 마음이 어떻습니까? その時皆さんの心はどうでしょ 마음이 うか。 평안하시던가요? 心が平安ですか。 그렇게 변명하고 핑계하지만 その言い訳ばかりするんですけども、 마음이 어때요? 心はどうですか。 불안하잖아요. 心は不安ですね。 왜 그렇게 조마조마하면서 なぜ 살아요? ヒヤヒヤしながら生きるんでしょうか。 우리가 모든 죄를 주님께 드리는 마음에 쉼이 있을 텐데. すべての罪を吐き出して悔い改めれば心の中に平安が寄ってくるのに。 14장 7절인가요? 다른 내용인가요? 읽으세요. ここの御言葉ね、御言葉がありますね。大声で言った。神を恐れ、神に栄光を着せよ。神の裁きの時が来たからである。天と地と海と水の源と作られた方を不死拝め。 그의 심판하실 시간이 이르렀습니다. それは審判の時が来たことです。 하나님을 두려워하라. 神を恐れと言いました。 이건 단순히 그냥 하나님을 경외하라, 하나님 순종하라 그게 아닙니다. これは単純に神様を敬意しなさい、忠実しなさいの意味ではありません。 악인들이 이 말을 들으면 悪人の人がこの話を聞いたら 심판의 때가 가까웠다. 裁きの時が来た。 하나님을 두려워하라. 神様を恐れと。 이건 죄인들이 가지고 있는 말 그대로 공포입니다. これは罪人が考えるならこれはそのまま恐れです。 죄인들에게는 공포예요. 罪人には恐怖ですね。 그들의 진노의 큰 날이 이르렀으니 누가 능히 서리요 그 두려움입니다. その時にはその前に立つことができないことです。 여러분 그 두려움을 우리가 어떻게 이길 수 있을까요? 皆さん、その立つことができない、その恐れをどのようにすれば勝つことができるんでしょうか。 그 두려움, その恐れ、 그 환란을 이길 수 있는 방법이 있습니다. その観難から勝利する秘訣がありま 여러분 す。 지금은 은혜의 시간이라고 했죠. 皆さん、今は恩恵の時間だと言いました。 우리가 하나님의 그 십자가의 사랑 때문에 神様の十字架の怖いによって 우리가 회개하고 私たちが悔い改めて 예수님을 주인으로 믿는 믿음을 지금 준비해야 합니다. イエス様を我が主と主人として受け入れる準備を今しなければいけません。 하나님을 마무리 여기지 말고 神様を侮らないで、 하나님 우습게 여기지 말고 神様を軽く思わないで、 하나님을 두려워하는 삶을 살아야 됩니다. 神を恐れているその人生を 그게 뭐 벌벌 떨면서 막 무서워하면서 살아가는 게 아니에요. それは体を震えながら震えしながら生きることではありません。 온전한 사랑이 두려움을 내어 쫓는다 그랬습니다. 完全な愛が持てるならばその恐れはなくなります。 하나님과 내가 神様と私が 죄로 막히지 말고 罪に妨げないで 사랑을 주고받는 관계로 살아라 그 말입니다. 愛を分かち合うその関係によって神様との間になってください。 죄가 있으면 사랑의 관계가 될 수가 없습니다. 罪があるなら神様との愛の関係を結ばれることはでき 여러분 ません。 생각해 보세요. 皆さん考えてみてください。 부인 말고 애인이 따로 있는데 その奥さんがいてまだ愛人がいるとしたら 부인하고 진정한 사랑의 관계가 유지가 そ 됩니까? の夫はその奥さんとの誠な愛が結ばれることができるんでしょ 그렇지가 うか。 않잖아요. それはできないんです。 항상 두려운 거예요. いつもそれはもう恐れているんです。
죄가 주는 쾌감이 이 좋을지 몰라도 罪が与えるその快楽は嬉しいかもしれないんですけ 항상 ど、 두려운 겁니다. それはそこには恐れがあります。 그래서 죄 있는 자는 두려울 수밖에 없어요. だから罪がある人は恐れるしかないんです 공포에 ね。 떨 수밖에 없습니다. 恐怖に触れるしかないんです。 그 죄를 다 회개치 않았는데 その罪を全部悔い改めてないの 이 に、 자리에 심판대가 この 펼쳐진다. 場所で審判台があるとしたら、 어린 양의 증거에서 나를 가려다오라고 외칠 수밖에 없는 거예요. その身怒りから子羊の怒りから私をかくまってくれと叫ぶことになります。 여러분 오늘 皆さん今日 우리가 私たちが 주님 앞에 설 수 있는 순결함과 거룩함을 달라고 기도해야 됩니다. 主の前に立つことができる純潔さを与えてくださいと祈るべき 여러분 です。 내일로 미루지 말아야 皆 합니다. さん明日に延期しないでください。 미루는 것도 その 습관이래요. 明日次々にするのも習慣になります。 내일 하지 뭐. もう明日すればいい。 우리가 분명 이것은 죄인지 알아요. これは罪のことを分かりま 내가 す。 그거 알아. 分かります。 그런데 내가 그건 내려놓으면 내가 바보 되는 것 같아. でもそれを下ろしてしまったら私がなんかアホになる感じです。 내 자존심이 무너지는 것 プ 같아. ライベートが傷つきま 아 す。 그렇게 하면 내가 너무 분해. 本当にもう悔しいです。 근데 내 양심은 でも良心は 그러지 말아요. そうしたらいけ 계속 ない。 성령의 소리가 들려요. ちょっと御霊の声が聞こえる。 근데 그게 안 돼. でもそれができない。 그런데 그래서 점점 미루고 だから 미루면 だんだん次にしてまた延期したら 어떻게 되는가? どのようになるんでしょうか。 그 죄에 대하여 무뎌지게 돼. その罪によって私たちは固くなります。 도둑질도 한 번이 쉽지 結びも2回が難しい。 습관이 되면 習慣になれば 아주 쉬운 거예요. とってもしやすくなるんです。 그렇게 돼버립니다. そのように罪も同じです。 죄가 죄로 느껴지지 않게 됩니다. 罪が罪とは思えなくなります。 죄가 너무 습관이 돼서 罪が習慣化になって 죄인지도 몰라요. 罪のことさえわからない。 그거야말로 정말 두려운 일입니다. それは本当に恐れることです。 정말 공포스러운 일입니다. 本当に恐怖感。 죄를 지으면서도 죄인지 모르는 것. 罪を犯してもそれが罪とはわからない。 얼마나 두려운 상태인지 모릅니다. どれほどそれが恐れるかわかりません。 여러분 오늘 지금 우리가 皆さん今私たちが 죄를 버려야 됩니다. 罪を捨てるべきです。 여러분 죄를 갖고 있지 마세요. 皆さん罪を持ってないでください。 여러분 죄가 우리에게 즐거움을 주는 것 같지만 罪は私たちに楽しみをくれるかもしれないんですけど、 결국에는 쓴물만 나오는 거예요. 結局その中には苦い味だけです。 여러분 죄가 우리에게 해준 게 뭐가 있습니까? 罪が私に何を益にしてください。 처음에는 쾌락을 주는 것 같지만 初めては快楽があったかもしれない。 결국에는 허무함 結局最後には虚しさばかり 그리고 です。 많은 상처만 た 남습니다. くさんの傷が残ります。 사탄이 지금 우리를 속이고 있는 サ 겁니다. タンが私を騙そうとします。 우리 기도해야 됩니다. 皆さん私たちは祈らなければいけない。 주님, 主よ、 주님 저를 도와주세요. 主よ私を助けてください。 저를 모든 죄에서 정결해 す 주세요. べての罪から私を清めさせてください。 여러분 지금 하나님께서 우리에게 은혜의 시간을 베푸시고 神 계십니다. 様が今私に恩恵に時間だと言いました。 트럼프처럼 11년 전 사건이 폭로되거나 발각되지 않았어요. 11年前のトランプさんみたいに罪が暴露されたとかは私たちにはまだない時期です。 하나님께서 우리에 대해서 참아주고 계십니다. 神様は私たちに対してはまだ忍耐して待っておられます。 하나님께서 우리에게 참아주고 계시는데 우리가 그걸 이용하면 안 돼요. 神様が忍耐して待っておられるのに私たちがそれを 이용하면 안 돼요. 神様に利用したらダメですね。 마지막 환란을 통과할 수 있는 그 준비는 最後患難に勝利するその準備は 오늘 준비하는 거예요. 今日準備してください。 그 환란일 때 갑자기 믿음이 생기는 게 아니에요. 患難の時が来てすぐ信仰が出てくるのではありません。 지금 그 믿음을 가져야 됩니다. 今その信仰を持たなければいけない。 아 주님 고문 안 아프게 해주세요. 主よもう肛門される時には痛くならないように 아 그때 견딜 수 있게 해주세요. 耐えることができるように 그게 아니고 それではないんです。 오늘 今 주님 앞에 죄 없이 설 수 있어야 합니다. 日主の御前で罪なしで立つことができる人にならなければいけないんです。 여러분은 그 준비가 되었느냐 말이에요. 皆さんその準備になっているでしょうか。 여러분 저는 참 부족한 사람입니다. 皆さん本当に私はもう乏しくて弱いです。 실수가 많아요. 本当にもうミスもたくさんします。 그리고 참 과거에 많은 죄들을 지었습니다. そして過去にもたくさんの罪を犯しました。 그러나 제가 여러분들에게 한 가지 드릴 수 있는 말씀. 私が皆さんに一つ話したい一つは 저와 하나님 사이에
神様と私の間には 가로막혀 있는 죄가 없습니다. 妨げている罪はないです。 죄의 벽이 없습니다. 罪の塀はないです。 여러분은 어떠한 상태에 있으십니까? 皆さんはどんな状態でいらっしゃるんでしょうか。 혹시 아직 마음에 하나님과 나 사이에 もし皆さん、神様と皆さんの間に 내가 죄로 인한 두려움이 있다면 罪によって恐れがあるならば、 여러분 오늘 밤에 해결하실 거예요. 今日今晩解決してください。 하나님이 주시는 그 완전한 평안과 쉼을 누리시기 바랍니다. 神様がくださる完全なる平安を皆さん 그렇다고 해서 그것이 제가 앞으로 내일 모레 계속 죄를 짓지 않게 될 거라는 보증을 해주는 게 아닙니다. それが私たちに明日次からまだ罪を一回も起こさないその保証が、ないですね。 그러나 적어도 지금 でも少なくても今 저와 하나님 사이에 막힌 죄가 없습니다. 私と神様の間に 최소한 제가 알고 있는 죄들에 대해서 회개하지 않은 죄가 없습니다. 神様と私の間に犯して罪を悔い改めてないそれが皆さんはもうないように今日解決してく 여러분 だ 우리 さい。 하나님 참 좋으신 분이거든요. 皆さん我が神様は本当に良き神様です。 하나님은 우리를 용서하실 때 神様は私たちを許してくださるとき 우리가 어떤 죄를 지었는지를 다 잊어버려 주시는 そ 하나님이십니다. の時私がどんな罪を犯したか全て忘れてくださる方です。 여러분 우리 하나님께 완전히 나의 마음을 드리고 하나님과 하나가 되는 경험을 하시고 皆さん私たちは神様に本当に一つになる神様と私の間にはそういうことになりますように願います。 그리고 나만 회개할 것이 아니라 それで私だけ悔い改めることではなく 회개 운동을 일으켜야 합니다. 悔い改める運動を起こさなければいけない。 나만 회개하는 게 아니라 私だけじゃなくて 나와 私と 우리 가족과 私たちの家族と 우리의 교회가 私たちの教会と 함께 회개해야 합니다. 一緒に悔い改めるべきです。 그래서 회개 운동을 일으켜야 됩니다. そして悔い改める運動を起こさなければいけないん 거룩 です。 운동을 일으켜야 됩니다. 聖なる運動を起こさなければいけないで 재림 す。 운동을 일으켜야 됩니다. 再臨の運動を起こさなければいけないことです。 계시록 20장 その黙示録20章12節を読んでみましょう。まだ死んでいた者が大いなる者と小さきと者も共に御座の前に立っているのが見えた。数々の書物が開かれたが、もう一つの書物が開かれた。これは命の書であって、死にはその仕業に応じ、この書物に書かれていることに従って裁かれた。 여러분 여기 두 책이 나옵니다. 皆さん、ここに2つの書物が出てき 하나는 ます。 죄의 행위를 기록한 책들이 펼쳐져 있고요. 一つの罪を犯したその印が書いてあります。 또 다른 책은 생명책이 펴 있습니다. もう一つは命の書が書いてあります。 자, 우리의 행위가 기록된 책이 있다고 말씀하고 있는데 私の行いが書いてある本があると言いました。 거기에 뭐까지 기록이 되는가? それは何が書いてあるんでしょうか。 이런 영감의 글이 있습니다. そういう文字が、そういう話があります。神様の理 잠깐만요. 이게 영감이 아니죠. 네. 皆さん一緒に読んでみましょう。せーの。神様の立法の適用範囲は不義にやられた行動はもちろん、感情と動機にまで及ぶ。それは闇の中に隠されているものの上にも光を照らして、心に隠された秘密を明らかにする。神様はすべての考えと目的と計画と動機をご存知である。天の書物には光があったなら犯しただろう罪も記録されている。神様はすべての概念の行動とともに隠された心の中で審判されるのである。 자, 여러분 이게 지금 무슨 얘기입니까? 皆さん、これは何の話でしょうか。 죄를 지을 기회가 있었으면 機会があったなら 지을 뻔했던 죄들이 기록돼 있다. 犯しただろうと思う罪も記録されている。 그것이 실제 행동으로는 나타나지 않았는데도 実際のことに起きてないのに 실제 행동과 동일하게 취급한다는 거. 実際と同じく扱われるということです。 여러분 엄청난 일입니다. これは本当にもう驚くなこと。 하나님께서 우리의 마음의 계획,
私たちの計画、 동기, 動機、 사상, 思 생각 考、考え、 이걸 다 알고 すべてをご存知です。 내가 실제로 그 죄를 범하지는 実 않았는데 際その罪を犯してないのに、 그런 기회가 주어졌으면 その機会が与えるならば、 지을 수도 있을 그 죄를 犯しただろうと思っているその罪も、 실제 죄를 범한 것처럼 実 기록했다. 際罪を犯したように記録されていると言いました。 가늠하지 말라. 勧誘してはいけない。 그러면 이건 뭡니까? これは皆さん何ですか？こ 이게 れ 십계명이에요. は誓いの言葉ですね。 그런데 예수님께서 뭐라고 でもイエ 말씀하셨습니까? ス様が新約には何と書いてあるんですか？ 여자를 보고 음욕을 품는 자마다 마음에 이미 가늠했다 그랬어요. 情欲を抱って女を見る者は全て勧誘したと同じと書いてあるんです、 이건 ね。 뭡니까? これは何ですか？ 이거 우리 마음의 생각이거든요. 心の中の考えですね。 실제 가늠 안 했어요. 実際に勧誘してないんです。 그렇기 때문에 세상 법은 우리를 잡아갈 수 있습니까? 없습니까? この世の法律では私を捕まることはできないんですけれども、 우리 잡아갈 수 없어요. 私は捕まれないんですけど、 그걸 무슨 수로 こ 잡아가요? れは何のもないから、 증거 있습니까? 証拠がないんですね。 그런데 하나님은 でも神様は 그것까지 심판하신다는 そ 거예요. れまで審判すると言いました。 살인하지 말라. 殺人して人殺してはいけない。 이건 뭐죠? これは何の話ですか？ 십계명입니다. 誓いですね。 자, 그런데 예수님 뭐라고 で 그랬어요? もイエス様の言葉では、 형제를 미워하는 자마다 이미 살인했다고 兄 그랬어요. 弟を憎む者は全て人殺しと同じだと言いました。 그러니까 겉에 드러난 행동이 중요한 게 だから 아니라 海面の行動が大事ではなく、 우리의 속 사람이 훨씬 중요하다는 사실을 지금 말씀해 주고 隠されている心の中がとても大事なことを神様が語っています。 우리는 이 행동하지 않은 죄들에 대해서도 회개해야 합니다. 私たちが実際起きてない罪も私たちは悔い改めなければいけないことで 여러분 す。 우리가 생각하는 죄의 개념과 하나님이 생각하는 죄의 개념이 달라요. 皆さん、私たちが考える罪の概念と神様が考える罪の概念は全く違います。 우리는 발각되지 않으면 그 죄가 아니라고 생각해요. 私たちはバレなければそれは罪じゃないと考えるんです。 증거 불충분으로 풀려나면 그건 죄가 아니라고 생각해요. 証拠不十分だと私たちはそれは罪じゃないと思います。 법정에서 その法廷で 한쪽은 죄를 증명하기 위해서 계속 증인을 부르고 一つはその罪を証拠するために全部証人を呼びます。 한쪽은 무죄를 이제 입증하기 위해서 또 증인을 계속 부르고 片方はもう無罪を承認するために証人を呼んでいきますね。 그러니까 세상 법으로는 아니 그러니까 심증은 가는데 その心証はあるんですけども、 이런 정황상 저 사람이 그 증거가 부족해. その状況的にその人がなんか証拠が足りなかったら、 그럼 어떻게 됩니까? その時はどうなるんですか？ 증거 불충분으로 그냥 풀어줘요. 証拠不十分だと言ってその人は 아 釈放され 분명히 る。 저 사람이 죄를 지었는데 あの人は必ずなんか罪を犯したのに 증거가 부족해. 証拠が足りなかった 그냥 ら 풀어줘요. その人はもう釈放されます。 그런데 하나님은요 でも神様は 증거 불충분 그 정도가 아니라 証拠がない不十分だとこの問題ではない。 죄를 범하지도 않았는데 罪を犯したこともないのに、 그럴 가능성이 있는 죄까지 포함해서 それが可能性がある罪まで含めて 그 사람을 죄인을 내기신단 말이에요. その人を罪人だと言います。 여러분 우리가 하나님을 속일 수 있습니까? 皆さん、私たちは神様を騙すことができますか？ 우리가 사람은 다 속일 수 있어요. 私たちはもう人と人は騙すことはできま 여기 す。 제가 여러분 다 속여줄 수 있습니다. ここにいる皆さん、私が騙すことできます。 양복 입고 넥타이 메고 얼마나 신사 나와요. スーツ着てネクタイして紳士的なことで 다 속일 수 있습니다. 全部皆さんもやるなら騙すことはできます。 그러나 하나님은 속일 수가 で 없습니다. も神様を騙すことはできません。 하나님은 우리의 중심을 보십니다. 神様は私たちの心の中を見ておられます。 근데 우리 인간들이 어떤가? 우리 인간들은 でも私たちの人間たちはどうで 우리는 しょう 항상 か？ 결과만 보고 판단해요. いつも結果だけを見て判断してい 아 ます。 저 사람은 죄인이야. あの人は罪人だ。 아 저 사람은 의인이야. あの 아 人 저 は 사람은 틀렸어. 正しい人だ。あの人は間違ってる。 우리는 너무 쉽게 사람들을 と 판단합니다. ても簡単に人を判断し 여러분 하나님께서 보시기에 어때요? 皆さん、神様が見るのにはどうでしょ 인간이 うか？ 개그하는 겁니다. 개그. こう人間たちを笑わせたギャグをすると思います。 여러분 우리는 지금 환란을 눈앞에 두고 있는 시대에 살고 있습니다. 今私たちは患難を目の前に置かれています。 이 시대에 우리가 용서받아야 할 첫 번째 죄는 この時代に私たちが許しを受けなければいけない初めての罪は 우리의 생각, 私たちの考え、 우리의 목적, 私たちの目的、 우리의 계획, 私たちの計画、 우리의 동기 私たちの動機、 그런 것뿐만 아니라 そのものを全てをして 죄를 짓지 않았지만 罪を犯してないんですけれども 기회가 있었으면
機会があったなら 죄를 지을 뻔했던 그 죄들이 犯しただろうと思っているその罪 마치 죄를 지은 것처럼 기록되어 있기 때문에 まさに罪を犯したように記録されているから 우리는 이 죄를 지금 용서받아야 합니다. その罪をこの時間私たちは悔やるために受け 우리의 た 마음의 めを 동기와 受けなければ 우리의 생각까지도 私たちの考えも動機まで 하나님께 향기로운 제물이 되어야 합니다. 神様に購買し生贄として捧げなければいけない 하나님께서 그래서 우리를 깨끗게 씻어주시는 겁니다. そして神様は私たちをきれいに洗い流してくださいます 자, 지금은 대속죄 시대거든요. 皆さん私たちが大食罪によって 대심판의 시대입니다. 大審判の時期が来ます 이 대속죄의 시대에 용서받는 두 번째 죄는 その大食罪日に悔やためる2番目の悔やためる罪があります 우리가 깨닫지 못하고 지은 죄, それは私たちが気がついてないその罪があります 모르고 지은 죄. 知らずに起こした罪 자, 이건 뭐죠? 아, 그럼 오케이, 나중에 하겠습니다. 자, 여러분 그 요한계시록 2장과 3장에 보면 皆さんヨハネの牧師録2章と3章を見る 일곱 교회가 나옵니다. 7つの教会が出てい 근데 ます 라오디게아 교회의 죄가 뭐든가요? その中でラオディゲアの教会の罪は 그 何 죄를 ですか 책망할 때 뭘 얘기하냐면 その教会を叱るときには何が出てくる 깨닫지 못한 죄를 회개하라고 촉구합니다. 気がついてないままで知らずに起こした罪に対して話している 여러분 우리가 알고 지은 죄는 용서를 구해요. 皆さん私たちがもう分かって犯した罪には許しをもらえるんです 근데 ね 모르고 지은 죄는요. でも知らずに犯した罪はどうですか 내가 그 죄를 지어놓고 그게 죄인지 아닌지 모르면 용서를 구할 수가 없죠. 私が罪を犯してそれが罪を分かったらいいんですけども知らずに起こした罪は私は分からないんです、 어떤 경우는 습관적으로 죄를 지어요. ある場合には習慣的に罪を犯し 왜냐면 그 사람이 평생 살면서 형성된 습관이 그래요. その人が一生暮らしながら習慣化された罪があります 그러니까 그것이 죄인지 죄가 아닌지 자각이 없어요. それが罪か罪じゃないか自覚できないんですね 그냥 거짓말을 밥 먹듯이 하는 사람은 嘘をご飯を食べるように習慣的にする人は 그게 밥이지 거짓말이 아니에요. それが嘘がもうご飯になってしまうご飯だと思いますね嘘だとは思わないんですね 여러분 알고 짓는 죄를 고범죄라고 합니다. 知ってて起こした罪はそれは犯罪だとご犯罪だと言います 그런데 죄를 지어놓고도 죄가 아니라고 생각하는 죄가 있습니다. でも罪を犯したんですけどもそれが罪とは思ってないことがあります 우리가 죄를 지었는데 罪を犯したのに 그때는 죄인 줄 몰랐는데 その時には罪だとは思ってなかったんですね 우리가 빛을 깨달으면서 어떻게 됩니까? でも私たちが光を差した後にはどうなるんですか 말씀을 깨달으면서 내가 어떻게 됩니까? 御言葉の光が差してきたらどうなるんですか 아, あ 내가 전에 이렇게 한 행동들이 죄였구나. あ前私がこんなことが罪だったのだ 그걸 깨닫게 됩니다. それが悟ることになる 죄인 줄 몰랐는데 罪のことを知らなかったんですね 빛을 깨달으면 깨달을수록 新しい光を受ければ受けるほど 죄가 드러나요. 罪が私の中から現れ 죄인 ます 줄 몰랐는데 罪だとは思ってなかったのに 내가 하나님을 더 사랑하면 사랑할수록 私は神様を愛すれば愛するほど 주님께 가까이 가면 主に 갈수록 短く行けば行くほど 어때요? どうですか 내 죄가 더 드러나요. 私の罪がもっと表します 빛이 밝게 비칠수록 新しい光が明るくなればなるほど 나의 오염이 더 보이는 겁니다. 私の中にある汚染がもっと見えます 여러분 모르고 지은 죄들에 대해서 회개할 수 있습니까? 皆さん知らずに起こしたその罪に対して悔やるためることできますか 없어요. できないんです 생각이 나야 회개를 하죠. 思い出さないからできない 그것을 죄라고 생각하지 않는데 어떻게 그 죄에 대해서 용서를 구하겠어요? 罪だと思ってなかったから悔やるためることができないんですね 근데 의도하지는 で 않았는데 も私が意図してなかったのに 죄인 것들이 참 많습니다. 本当にたくさんのそれが罪のことは多いです 그때 당시엔 몰라요. その時その当時にはわからない 근데 이제 이 시간이 지나고 でも時間が流れてきて 빛이 왔을 때 その新しい光が差してきたら 그때 깨닫게 되는 죄들이 있습니다. その時に悟ることになるその時があります 여러분 우리가 지금 불효의 죄를 지으면서 皆さんもしかして親不孝を皆さんがあるとしたら 그게 불효인지 잘 모릅니다. それが不孝かはわからないんですね 그런데 어때요? でもどうですか 우리 이 시집을 가면 結婚をし 결혼을 て 하면 結婚をしてしまったら 아 내가 참 불효했구나. 私がその親に本当に不幸だった
또 연로하신 부모님이 돌아가시고 나면 まだ年を置いてその親が亡くなったら 아 내가 참 불효했구나. ああ私がその親に対して不幸だ 그때 깨닫게 되는 죄들이 있습니다. その時悟ることができるその時の罪があります 또 내가 자녀를 하나님의 말씀대로 키운다고 열심히 키웠는데 でも私たちが子供を育てる時にも神様の御言葉通りに熱心に育ったと思うんですけども 시간이 지나고 나면 時間が流れていたら 아 내가 율법주의로 키웠구나. ああ私があまり子供たちにも立法主義的だったな 아 내가 애들을 숨도 못 쉬게 만들었구나. 私は我が子にはあんまり息苦しくしたなと 그걸 나중에 깨닫게 돼요. それ後で私が気がつくんです 아주 막 버럭버럭 화를 잘 내는 사람이 カ 있다면 ッカッと怒る人がもしいるならば 아 이건 내 성격이지 뭐 난 뭐 죄는 아니야 이렇게 これは 생각하는데 私の性格だからそれは罪じゃない 또 자기 주장이 강하고 また自己主張が 아주 強い 막 人 직설적인 얘기를 잘하면서 本当にもう直接的に話する 다른 사람의 마음을 막 好きな人 상처를 주고 막 마음을 후벼 파는 그런 저는 일을 잘하는 사람이 心の中にも傷つける人その直接話をする人 아 이건 내 성격이야 まあこれは私の性格 난 だ 뒤끝은 없어 もう私はもう後はない 난 앞에서만 그래 前だけで私直接言うんだよ 그렇게 생각했던 사람이 そんなに考えて行った人 그건 내 성격이지 죄는 아니야 라고 それは 했는데 私の性格だ罪ではない 예수님의 성품을 깨닫고 나면 そので後でイエス様の個人性を悟られた後には 아 내가 죄인이구나 ああ私が罪人だった 그걸 깨닫게 됩니다 それを悟ることになり 여러분 우리가 이 깊은 회개에 들어가면 皆さん私たちが深い罪の中に深い悔やめれば 과거에 잘못한 것들이 생각이 납니다 過去に犯した罪が思い出しま 어린 す 시절부터 幼い 지금까지 時から今まで 우리가 그때는 私たちがその時は 우리의 양심의 소리를 침묵시키지 말고 その私の良心の声を沈黙させないで 주님께 다 내놓아야 돼요 主に全て吐き出すべきです 주님께 기도하세요 皆さんこんなに祈ってください 주님 主よ 내 인생의 모든 죄들을 생각나게 해주십시오 私の人生の中で全ての罪が思い出すことができるようにさせてくだ 아 さい 그게 죄였군요 ああそれが罪だったんですね 제가 참 무지했습니다 本当に私が無知でした 주님 제가 그 죄들에 대해서 용서받기를 원합니다 主よ私がその罪に対して神様に許しを得たいです 여러분 이렇게 우리가 용서받아야 합니다 こんなに私たちは神様に許 그 しを得 죄들에 なければい 대해서 けないんです 그 죄들에 대해서 その罪に対して 구체적으로 용서를 받아야 돼요 具体的に許しを神様に吐き出す 그저 막연히 아 하나님 ああ神様 저 옛날에 죄 많이 지었습니다 私昔罪をたくさん犯したか 용서해 ら 주십시오 許してください 그렇게 되면 そんなお祈りになれば 그러면 그 죄를 또 반복하게 됩니다 まだ後にその同じ罪を同じまだ繰り返すことに 뭐가 죄인지 인식이 있고 자각이 있어야 그 죄를 그치죠 何が罪か何の罪を告白したかを認識しなければまだ同じ罪を犯してしまう 그래서 아 이게 죄구나 あこれが罪だったんだ 그래야 그걸 멈출 거 아니에요 そしたらそれ悔やめればそれが止まることになる 주님께 기도하세요 主に祈ってください 주님 主よ 제가 무슨 죄를 지었는지 생각나게 해주십시오 私が何の罪を犯したか思い出すことができるように助けてくだ 제가 さい 그 죄에서 정결케 되기를 원합니다 その罪から私が清くなることを願います 다시는 그 죄들을 짓고 싶지 않습니다 二度とその罪を犯したくないです 여러분 이런 고백이 있어야 합니다 この告白をすべきです 이 용서의 경험을 갖지 못하게 되면 この許しを経験を皆さんが持ってなければ 은혜의 시기가 맞췄을 때 この恩恵の時間が終わった後に 하나님의 심판대 앞에서 神様の審判台の前に立つ 공포에 時 떨 수밖에 없습니다 恐怖感で震えてしまう 용서받은 경험이 없으면 許された経験がなければ 그때 설 수가 없습니다 その時立つことができません 지금 대속죄인데요 今は退職罪日 대속죄를 용서받는 세 번째 죄는 退職罪日にまだ悔やめて許しを得る3番目の罪のことがあります 무의식 중에 지은 죄입니다 それは無意識の中で起こした罪です 아마 여러분 네? 무슨 얘기 하시는 皆 겁니까? さん今何の話ですか 무의식 중에 지은 죄도 용서를 받아야 된다고요? 無意識の中で犯した罪を許しを得なければいけない 아마 용서를 받는다는 표현보다는 それは許しを得なければいけない表現により 씻음을 받는다라고 표현하는 게 더 좋겠습니다 洗い流しを神様から得ることがふさわしい言葉か 여러분 ら 우리의 무의식이 私たちは無意識の中 내가 で 과거에 쌓은 습관
過去に私たちが今までのこう悪くなった習慣 나의 유전적인 결함, 遺伝的な欠乏 내 생각의 패턴, 私の生活のパターン 또 죄의 경향, の罪の経 내가 験 보고 듣고 뭐 읽고 뭐 했던 모든 것들 読ん見て聞いて全てを行った 그것들이 내 行動 잠재의식 속에 계속 쌓여가지고 それが潜在意識の中で全部積み重ねているんです、 나도 ね、 모르게 나를 오염시키는 일이 참 많습니다. で自分も知らずに汚染されていることがたくさんあります。 그래서 우리를 모든 죄에서 정결케 해주시는 때가 지금입니다. だから今の時期に全てのところから清めさせてくださる、それを得ることができる時期が今の時期です。 여러분 우리가 꿈속에서도 많은 죄들을 짓지 않습니까? 皆さん夢の中でも私たちはたくさんの罪を犯すではないんでしょうか。 그러면 아 이건 꿈이니까 아 어젯밤 꿈 별로 안 좋았는데 그러고 말 게 あ 아니에요. 昨日の夢、この本当に悪かったな、これで終わるんじゃなくて、 물론 그것은 내 꿈속에서 내 무의식 가운데 진행된 そ 겁니다. の夢は無意識の中でもう行った夢なんですけども、 그러나 주님께 기도하세요. でも主に祈ってください。 주님 이런 것들로부터도 저를 씻어주세요. 皆さんこういうものからでも私を洗い流して、 제가 원치 않습니다. 私は願わないんです。 여러분 잠들기 전에 기도하세요. 皆さん寝る前にも祈ってください。 내가 무의식 중이라도 無意識の中で 더럽고 악한 것들로부터 汚 저를 れるも 지켜주십시오. のから私を守ってください。 여러분 우리가 일상생활 가운데서 私たちが日常生活の中で 무의식 중에 무심코 행하는 그런 죄들이 있어요. 無意識の中で起こした罪があります。 무의식 중에 행하기 때문에 그걸 죄에 대한 고백을 못해요. それは無意識の中だから、それが私たちが気づかないんです。 그러나 지금 이 시간에 でもこの時間 이 に、 시기에 この時期に 우리는 주님께 씻음 받아야 됩니다. 私は主に本当に洗い流せる時期がこの時期です。 물론 하나님께서 もちろん神様が 내가 무의식 중에 그 행한 일들을 정죄하고 심판하시는 분은 아니에요. その無意識に起こしたその罪に対して神様がもう定めたり裁きをするものではありません。 하나님은 자상하신 분이거든요. 神様は憐れ深い神様なので、 우리가 무의식 중에 행한 것까지 탈탈 털어가지고 심판하고 정죄하면 우리가 어떻게 살 수 있겠습니까? 私たちが無意識の中で起こした罪までもうパタパタして全部その裁くその神様ではないんですね。 내가 오염됐기 때문에 私が汚染されているから、 나를 씻어주시는 겁니다. 私を洗い流せることを願って祈ることです。 우리 엄마들이 私たちのその母親を見 우리 て 아이들을 목욕시킬 때 子供たちをお風呂させたりとか、 아이고 이 녀석 이리 와라. こっち来いや、 아유 엄마가 씻겨줄게. ママが洗ってあげるわ。 하나님은 그런 분이세요. 神様はそういう方です。 여러분 우리가 그냥 막연히 살 것이 아니라 皆さん、私たちが漠然に生きることではなく、 죄에 대한 이러한 인식이 있어야 됩니다. その罪に対してこういう認識をされなければいけない。 그래야 하나님께 구하게 되고 そしたら神様に主と求め続けるんですね。 그래야 하나님께서 나를 거룩한 도구로 만들어주지 않으시겠습니까? そして神様が清める道具として私を使ってくださいます。 여러분 지금은 예수님께서 皆さん、今はイエス様が 우리의 죄를 지금 용서하시고 씻어주시는 그런 때에 살고 있습니다. 今私たちの罪を悔やめたら全て神様が記憶してくださ 그런데 る 내가 聖になる人にしてくださるこの時期です。 내가 그 주님의 사역에 동의를 해야지. でも私たちが神様のその御働きに同意しなければいけないんです。 그 주님께서 마음대로 그냥 용서해주고 뭐 이렇게 다 해주실 수가 없어요. 主が勝手にしてあげることはできないんです。 내가 여전히 죄를 가지고 있으면 相変わらず私たちが罪を持っているならば、 예수님의 용서를 우리가 받아들일 수가 없습니다. イエス様を許しを私たちが得ることができません。 그래서 우리가 기도해야 돼요. だから私たちは祈るべきです。 주님, 主よ、 제가 이렇게 총체적인 죄인입니다. 今私たちがこんなに相対的な罪人です。 이 모든 죄에서 저를 정결케 해주십시오. この罪から私を記憶させてください。 여러분 우리는 이것을 미룰 일이 아닙니다. 皆さん、これを本当に延期しないでください。 이게 이 말씀인가요? 예수님 안에는 그거예요? 이 말씀은요? 이거 없는데 읽으세요. 皆さん一緒に読んでみましょう。イエスの中には朝の前に応じるものは何もなかった。イエスは罪に同意されなかった。一つの思いにおいてさえ彼は心にかけられなかった。我々もそうなれるのである。キリストの人生は神聖
おいでに書いてあるのである。 자, 여러분 예수님은 생각으로라도 시험에 굴복하지 않으셨다 그랬어요. 皆さん、イエス様は思いにおいてさえ試みに負けられなかったと言い 그런데 ました。 우리도 그렇게 할 수 있다고 그랬습니다. その中に我々もそうなれるのであると言いまし 그게 た。 어떻게 가능하다고 そ 얘기해요? れがどのように可能であるんでしょうか。 그리스도의 인성은 キリストの人生は 무엇과 연합이 되었다? 何と結合しているんですか？ 신성과 연합이 되었다. 神聖と結合してい 근데 る。 그게 무슨 신성이라고 그래요? これは何の神聖ですか？ 성령의 내재하심으로 聖霊の内住によって 투쟁할 태세가 갖추어졌다. 戦いに備えられた。 그러니까 예수님께서도 성령께서 함께 하심으로 투쟁할 태세가 갖추어졌다 했습니다. イエス様も聖霊の内住によって戦いに備えられたと言いました。 마찬가지로 それと同じく 우리도 私たちも 우리의 인성이 私たちの人生が 하나님의 신성, 神様の神聖と 즉 성령을 붙잡음으로 すなわち聖霊の内住によって 우리를 완전한 성품을 얻게 해주시겠다고 약속했습니다. 私たちの完全なる個人性にして作ってくださる意味です。 여러분 저는 이 말씀이 너무나 좋습니다. 皆さん、私はこの言葉とっても大好き。 예수님은 생각으로라도 죄를 범하지 않으셨다고 그랬어요. イエス様は思いにおいてさえ試みに負けられ 그리고 た。 우리도 그렇게 해야 하고 그렇게 할 수 있다라고 でも 하셨어요. 私たちもそんなにできることです。 아 어떻게 우리가 생각으로라도 죄를 범치 않게 돼? 私がどうやって考えの思いにことによって罪を犯さない 그렇게 か 화를 でき 내지 るでしょうか。 말고 それはもう怒らずに、 그렇게 따지지 말고 それは私に問わずに、 여러분 얼마나 행복한 약속입니까? どれほど幸せな約束かを見てください。 얼마나 좋습니까 여러분? どれほど良いでしょうか。 얼마나 큰 소망이 생깁니까? どれほど大きな希望があるの 아 か。 우리 주님이 생각으로라도 범치 않으셨는데 我が主が思いにおいてさえ試みに負けられなかった 우리도 から 성령께서 함께 하시면 私たちも聖霊の内住に 그렇게 よ 할 っ 수 て 있다라고 하시잖아요. そうなれるのであると言いました。 아 주님 主よ、 너무 좋습니다. とっても嬉しいです。 여러분 우리가 회개를 해야 되는데 皆さん、私たちが悔い改めなければいけないの 이 に、 회개가 그냥 되든가요? この悔い改めるがただできるんでしょうか？ 그냥 되지가 않아요. そのままただはできないんです。 멀쩡하게 잘 살고 もう何も問題がなく生きているならば、 모든 일이 잘 풀리면 すべてのことがうまくいくなら 그게 ば、 잘 되지가 않습니다. それが悔い改めることが簡単にできません。 우리 인간들이 그래요. 私たちの人間たちはみんなそうです。 그래서 우리 인생에 だから私たちの人生は 고난이 옵니다. 苦難が必要です。 우리가 참 연약해서 私たちは本当に弱いだから、 위기가 와야 주님께 매달리게 돼요. 危機が来れば神様に掴んでせがんでいきます。 그래서 정말 고난은 변장한 하나님의 축복입니다. だから苦難は変身する神様の祝福です。 또 고난은 하나님의 확성기라는 이야기가 있어요. で、神様の苦 고난 難は 하나님의 마이크. 神様は私たちにこのマイクなようなものと同じ例えがあるんですね。 그게 무슨 얘기냐면 この意味は 제가 기요미상 불렀어요. 私がマイクから離れて清美さんと呼んだんですね。 근데 여러분들 이름 부르는데 못 듣는 거야. でも皆さんは聞こえないんですね。 이제 돌아와야지. ここで、하나님께서 戻って 계속 こなきゃ。 속삭이세요. 계속 부르세요. 神様がずっと皆さんを呼んでるんで 근데 す。 계속 멀리 가. でも皆さんはもっと遠く行きます。 그래서 고난은 하나님의 마이크다라는 얘기는 뭐냐면 だから苦難は神様のマイクだという意味は 이렇게 속삭이니까 못 듣잖아요. こんなにこそこそ言うから聞こえないから 그래서 돌아와! 라고 크게 이야기하는 게 だから戻ってこいというのが 고난은 하나님의 마이크다 했습니다. だから苦難は神様のマイクだという 내가 정신을 번쩍 차리고 気をしっかりして 아 주님 主よ 이렇게 돌아오는 거예요. そして戻ってこれることができます。 그래서 고난은 축복이에요. だから苦難は祝福です。 자신을 돌아볼 수 있는 기회입니다. 自分を振り向いて見ることができます。 혹시 지금 여러분들의 삶 가운데 皆さんのその人生の中で 어떤 고난이 있으십니까? 何かある苦難がありますか？ 여러분 그것을 놓치지 마십시오. それを皆さんそのまま逃さないでください。 하나님이 주신 기회입니다. 神様が与える機会です。 어떤 어려움이 있으십니까? なんか皆さん暗闇が、 그것이 辛さがありますか？ 우리를 모든 죄에서 정결케 하기 위한 하나님의 역사입니다. 私を罪から清めさせる神様の連月のことで、神様の連月です。 그래서 환란이 필요합니다.
것입니다. だからその中に観難が必要なんです。 마지막 예수님의 재림 전의 환란은 最後イエス様の再臨の観難は 우리를 완전한 하나님의 사람으로 만들어주는 시간입니다. 私を完全なる筆頭に作ってくださる時期です。 그래서 우리가 환란을 두려워할 것이 아닙니다. だから私たちはその観難を恐れてい 그 ます。 마지막 환란 때는 最後の観難の時に 우리가 완전한 의인이 되는 때예요. 私たちは完全なる基準になる時期です。 더 이상 내가 모든 죄와 모든 죄됨으로부터 벗어난 의인. すべて罪から私たちは勝利したその正しい基準となります。 나를 그렇게 만들어 주시는 때가 바로 환란의 때입니다. その時が観難の時です。 그래서 하나님의 변장은 축복입니다. だから神様は私たちのその苦しみは変身させる神様の祝福だと 그래서 言います。 환란은 은혜예요. だからその観難は神様の恵みです。 그 환란 앞에서 우리의 모든 연약함이 다 사라져 버릴 것입니다. その観難の中には全て私の弱さが消え去り、 우리의 부족함이 다 태워져 없어져 버릴 것입니다. 私たちの弱さが全て燃えさせる、 우리를 燃えて消えてしまう 우리를 。 하나님의 사람으로 만들기 위해서 마지막 담금질하는 게 바로 마지막 짐승의표 환란입니다. 最後の私たちの勝利する秘訣はその罪から悔い改めさせて私たちが完全なる人間にする神様の最後の仕上げがこの獣の観難から勝利する秘訣です。 여러분 우리가 교회 생활을 잘 하는 것 같고 皆さん私たちが教会の生活が 하나님을 잘 믿는 것 같고 うまくいって神様をよく信じることになって 그랬는데 오늘 우리가 살펴본 것처럼 今日私たちがここで勉強したように 내가 깨닫지 못했던 죄가 내 속에 있을 수가 있습니다. 私が気がついてなかったその知らずに起こした罪が皆さんあるかもしれません。 하나님께서 보여주시기 전에는 알 수 없는 죄가 내 속에 있습니다. 神様が見せてくれない限りには私たちは絶対 기회만 있었으면 해냈을 죄 機会が与えるならば犯しただろうと思っている罪 마땅히 행해야 할 의무를 등한히 한 죄 私たちが本当にその神様にまさにチェーンを起こさなければいけないそれをなおざりにしたそれを 모르고 지은 죄 知らずに犯した罪 무의식 가운데 지은 죄 無意識の中で起こした罪 이 모든 죄를 다 용서받고 씻음받아요. すべての罪からこの時間皆さん清めさせて 여러분 우리가 이 모든 죄에서 어떻게 용서받을 수 있습니까? 皆さん私たちはこの罪からどのように許されることがで 어떻게 きるんでしょ 정결한 うか 쾌함을 입을 수 있습니까? どのようにすれば聖なるようになり 내가 ます 어떤 노력을 하면 그걸 얻어낼 수가 있습니까? どんな努力をすれば勝利することができるんでしょうか 여러분 이것은 우리의 노력으로 얻어내는 것이 これ 아닙니다. は私の努力ではできません 성령께서 聖霊様が 우리의 시선을 私たちのこの視線を 십자가로 향하게 하고 十字架に向かうように 십자가 아래서 十字架の下で 우리에게 말할 수 없는 탄식을 하게 하는 것이 성령의 역사입니다. 私たちに言葉に言えないほど嘆きを持ってて神様に叫ぶことそれが神様が私たちにくださる憐れみです 한번 제가 이제 어느 장로님이 이야기를 들었는데요. ある姉妹の話なんですけども 그분의 친정아버지가 아주 노른 분이셨대요. その実家の父親がちょっと賭博が好きな父親だったそう 근데 です 아주 그 순하신 분이에요. とても優しい方なんで 근데 すけど 그만 그 도박에 빠져버렸어요. その賭博にハマってしまう 그래서 이제 이 시골에서 それでその田舎で 봄부터 가을까지 열심히 농사짓고 해가 추수해가지고 その田舎で春から秋まで一生懸命農作し 그렇게 て 돈 収 벌어가지고 穫してお金を儲けたものを持って 그만 도박판에 가서 하루아침에 빈털터리가 そ 돼버려요. の賭博どころに行って全部一瞬パにして帰ってく 그 る 도박판에서 담배 그 쩔은 냄새로 그냥 집에 오는 겁니다. その賭博のところ行って帰ってきたらもうタバコの匂いばっかりで殻で帰ってきます 아버지가 고개를 푹 숙이고 집에 들어오면 その父親がその頭を垂れてこう力がなくて帰ってくる 어머니랑 한바탕 하는 거예요. そのお母さんとまだ喧嘩始まり 엄마가 아이고 내가 못 살아. もう私生きていけない 당신이 그거 딸 수 있다고 생각해요? あなたがそれを儲けると思うのか 노름꾼들이 있어. その中には仲間たちがいるのよ 다 패거리들이 다 등쳐먹는 そ 거야. の託児たちはもうその人たち仲間がいるから 당신같이 어리숙한 사람은 딸 수가 あ 없어. なたみたいな愚かな人たちのため 그런데 に 거기 가서 도박하는 것은 바보 천치나 그렇게 하는 そ 거예요. の賭博をそこに行ってそのお金を勝ちとするのはもう大バカだからだよ 농사 지어서 1년 번 거 가서 또 버리고 와요. もう1年間農作してお金を儲けてまた行ってまだそこに行って殻に帰って 해마다 그렇게 버리고 와요. 毎年そう 말려도 나가고 止めてもまだ行って 또 말려도 또 止 나가고 めてもまだ行ってしまいます
또 노름판에 가는 아버지를 보면서 まだ賭博に行く父親を見ながら 어머니가 가슴을 치면서 お母さんが胸を叩きなが 아이고 복동 터져. らもうあつらい 아이고 복동 もう 터져. 腹立ってくる 그러시던 어머니의 모습이 떠오르다는 것입니다. そのお母さんの姿が急に祈りの中で浮かんできたと言いました 근데 그분이 그때 기도 중에 이런 장면이 떠오르면서 その時その姉妹が祈りの中でそれが浮かんできて 하나님 神様 제가 우리 아버지랑 똑같은 사람이군요. 私が私のお父さんと変わってない人ですね 제가 주님의 복동 터지게 한 사람이군요. 私こそ神様に腹立たせる人でした 여러분 예수님께서 皆さんイエス様が 죄와 하나가 되어버린 우리들 罪と一つになってしまった私たち 그 우리들을 보시면서 その私たちを見ながら 가슴을 치면서 胸を叩きながら 아이고 복동 터져. 腹立つあら 아이고 복동 터져. 本当につらい 여러분 그렇게 예수님께서 외치고 계시지 않으실까요? イエス様がそういう辛さを持って叫ぶじゃない 여러분 ですか 예수님께서 십자가에서 달려 돌아가실 때 皆さんイエス様が十字架にかかって死ぬ時 어떤 그 사인이 뭡니까? イエス様が死んだ理由は何でしょうか 저기 뭐 가시관 찔려서 피를 과다 출혈해가지고 돌아가셨습니까? その棘で刺されてそれで血を流してイエス様が死んだんでしょうか 채찍 너무 많이 맞아가지고 고통이 돌아가셨습니까? 鞭に打たれて苦しみがあんまり激しくて死んだんでしょう 원래 か 원래 십자가에 매달리면 한 일주일 가야 됩니다. 本当に十字架にかかられた人は本当の人たちは 근데 1週間で運命が終わるんです 십자가에 달린 지 3시간 만에 돌아가셨어요. でも十字架にかかって3時間でイエス様は死んでしまいました 사인이 뭐였죠? そのイエス様が死んだ理由は何ですか 예수님이 죽었나 안 죽었나 확인해 보기 위해서 イエス様が死んだか死んでなかった死んだか死んでなかったか確認をするために 옆구리에 참을 찔렀는데 その槍を横に刺したんです 그 참 찔려서 돌아가신 거 아닙니다. その槍によってそれによって死んだんでしょうか 죽었나 안 죽었나 확인하려고 참을 찌르는 거예요. 死んだか死んでなかったか確認のために刺したんです 찔러 보니까 刺してみたら 물과 피가 구분돼서 나왔어요. 水と血が分かれて出てきたんですね 예수님은 皆さんイエス様は 복통이 터져서 돌아가셨습니다. そのもう胸をただって苛立って腹が立ってもう苦しくて死んだんです 예수님은 심장이 터져서 돌아가셨어요. その心臓が破裂して死んだんです 너무 큰 충격에 あまりにも大きなショックで 자기가 창조해 놓은 자기 자식들이 自分が創造した自分の子供たちが 죄와 하나가 되어가지고 罪と一つになって 자기 부모를 죽이면서도 自分の親を殺しても 희덕거리고 희죽거리는 그 자식들을 보는 그 부모의 심정 생각해보세요. 笑いながらその子供が笑ってるその姿それを皆さん見たんでしょうか 그래서 심장이 터져버리신 겁니다. それで苦しくて心臓がその場所で破裂してしまいました 예수께서 십자가에서 イエス様が十字架で 우리의 죄, 私たちの罪を 나의 죄 때문에 私の罪のせいで 심장이 터지셨습니다. その心臓が破裂して死んでしまいま 그런데 すしかし 혹시 우리가 지금도 今私たちが 그렇게 이마모. 예수님을 만들고 있지 않습니까? そのように殺しているんじゃないでしょうか 누구야? 誰々よ 그 길이 아니야. その道じゃないんだよ 돌이켜라. 帰ってきて 돌이켜야 해. 振り向いてね 그런데도 우리가 주님을 복통 터지게 하면서 계속 죄를 품고 있지는 않습니까? それでもエル様は私たちがイエス様を苦しめながらまだその罪から振り向いて帰ってこないじゃないですか 주님, 主よ 제가 예수님의 심장을 터지게 한 사람이군요. 私がイエス様を心臓破裂させたその主人公ですね 나를 위해서 심장이 터지셨고 私のせいでイエス様の心臓が破裂したんですね 여러분 환란을 통과하는 비결은 皆さんその困難を勝利する秘訣は 다른 게 아닙니다. 他のものではないんです 십자가의 사랑을 보고
十字架の愛を見上げて 모든 죄에서 정결하게 받은 사람이 환란을 통과할 수 있습니다. すべての罪からきれいになって洗い流された人、その人が患難から勝利することができます。 십자가의 사랑 이외에 十字架の愛以外に 다른 준비는 소용이 없습니다. 他の準備はいらない。 어디 산 속에 가고 ある山の奥に行くと 어디 か、 시골을 가고 ある田舎に行くとか、 어디 식량을 준비해 놓고 ある食料をなんか準備するとか、 아무 의미가 없는 겁니다. 何も意味がないんです。 여러분 우리가 예수님의 심정을 조금이라도 이해한다면 皆さん、私たちがイエス様の御心を少しでも理解しているならば、 우리는 진실로 모든 죄에서 정결함을 받을 수 있을 것입니다. 私たちは誠に全ての罪から清めさせて、本当に真実な人に 하나님과 나 사이에 죄가 없으면 神様と私の間に罪がもうなくなるならば、 환란이 두렵지가 않아요. 患難が寄ってきても恐れません。 어떤 폭풍우 속에서도 평안과 안식이 있습니다. どんな嵐の中でも神様からもらえる平安が安息があります。 여러분 예수께서 우리를 위해서 십자가를 지셨습니다. 皆さん、イエス様が私のために十字架を背負いました。 그 보혈의 피가 その血潮の流れが 오늘 우리를 새롭게 해주시기를 간절히 今日 기도합니다. 私たちを新くすることをこの時間願っております。お祈りします。愛するイエス様、感謝します。本当に私たちは汚れる罪人で、イエス様を今も苦しめさせて、今もイエス様が本当に私たちのために辛さを持っておられることを今日深く感じました。イエス様、これからまだこの恩恵の時間に、まだ私たちが全ての罪を吐き出して、神様に許しを得ることができるように、私たちを助けてください。私たちはイエス様のその十字架の辛さを持って一つの罪も犯したくないので、イエス様、この時間からイエス様によって本当に清められることを願います。イエス様、聖霊様の内助によって私たちが聖霊様の力によって勝利することができるように助けてください。まだ今日から始まり、明日、明後日まで聖霊様は私たちを導いてください。最後まで私たちの心をしっかり守ってください。そして私たちがイエス様と御心にふさわしい人になるように、私たちの罪一つがないようにイエス様は私たちを導いてください。感謝してイエス様の皆でお祈りさせています。